హలో ఎవ్రీవన్, టేస్టీ చికెన్ లెగ్ ఫ్రై ఎలా చేయాలో ఇప్పుడు మనం చూద్దాం. ముందుగా 2 చికెన్ లెగ్ పీసెస్ని తీసుకోవాలి. ఇప్పుడు ఒక బౌల్లోకి 2 చెంచాల పెరుగుని వేసుకోవాలి. అలాగే 1 చెంచా కారం వేసుకోవాలి. కొద్దిగా పసుపును వేసుకోవాలి. అలాగే 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసుకోవాలి. కొద్దిగా ధనియాల పౌడర్ వేసుకోవాలి. అలాగే రుచికి సరిపడా ఉప్పును వేసుకోవాలి. అలాగే కొంచెం నిమ్మరసం కూడా వేసుకొని కలుపుకోవాలి. ఇలా మొత్తం మిక్స్ అయ్యేలాగా కలుపుకోవాలి. ఇప్పుడు మనం కలిపెట్టుకున్న మిశ్రమంలో చికెన్ లెగ్ పీసెస్ని వేసుకొని మొత్తం మిక్స్ అయ్యేలాగా కలుపుకోవాలి. ఇలా కలిపి ఒక 1 అవర్ నానబెట్టాలి. ఇప్పుడు స్టవ్ మీద ఒక కడాయి పెట్టి అందులో ఆయిల్ వేసి ఆయిల్ హీట్ అయ్యాక లెగ్ పీసెస్ని వేసుకొని ఫ్రై చేసుకోవాలి. లో ఫ్లేమ్లో పెట్టి ఒక 20 మినిట్స్ ఫ్రై చేసుకోవాలి. ఇలా 20 మినిట్స్ ఈ లెగ్ పీసెస్ని ఫ్రై చేసుకోవాలి. టేస్టీ చికెన్ లెగ్ ఫ్రై రెడీ అయిపోయింది. చాలా టేస్టీగా ఉంది. మీరు కూడా ఒకసారి ట్రై చేయండి. నా వీడియోని లైక్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి.